মসজিদ। আমরা বুঝিল মাগনা খাইয়ার মসজিদো ঘুমাই, বেটা চার দোকানো বইয়া ফতুয়া দের, মেসাব, মাগনা খাইরায় আর মসজিদো ঘুমাইরায়, ফেকি আলি উঠতে কিলা লাগে চাচা টের পাইরায় না। মাত বুঝছি না মনে। ফেকি আলি উঠতে কিলা লাগে টের পাইরায়, মানে ফেকি আলি বুঝইন নি? মাতইন না দে। যেটা আলিত ফেক ধরে, ইটা আলিরে পানিত ভিজাইয়া বেশ করি বাড়িয়ানি লাগে। মাতইন না দেখি। ঠিক নি? ও বেটায় কর, চাচা, মাগনা খাইরায় আর মসজিদো ঘুমাইরায়, ফেকি আলি উঠতে কিলা টের পাইরায়। দেখো আইয়া হুরাত লাগিয়া ফেসকুন্দা দিয়াও ফেক ছুটাইল যায় না। কত বড় বেদুরা এন্টারপ্রাইজ রে বাবা। আমি কইব, "চাচা, ছুটেতে ছুটক, আর না ছুটলেও চাচা, আটুর উপরে লঙ্গি উঠতে পারে না।" আত তুলিয়া কইতে অইবো, ঠিক নি না ঠিক না? আত তুলিয়া জুরে কইতে অইবো, ঠিক নি না ঠিক না? কারণ ই বিধান কার? আর যুবক ভাইয়াইন, সোনা ভাইয়াইন, জুরে কই, ই বিধান কার? ই বিধান কিতা? করো, জুরে কইতে অইবো, ই বিধান কিতা? ই বিধান কিতা? ই বিধান কিতা? ফরজ না মানলে কিতা অয়? কবিরা গুনা। বড় করি কউক্কা, ফরজ না মানলে কিতা অয়? ফরজ না মানলে কিতা অয়? কবিরা গুনা। ক্ষমা হয় না যতক্ষণ না তওবা না করছইন না। ই তওবা কি জাত তওবা? তাওবাতুন নাসুহা, খালিস তওবা, মন প্রাণ উজাড় করিয়া আল্লার গেছে তওবা করতে অইবো। ঠিক। আশা করি মাত পরিষ্কার অইছে।